ఎంఆర్ఐ పైలట్ నానా, నేను అంబులెన్స్ సైడ్ నుంచి వెళ్తుంటే వచ్చే సైడ్ నుంచి పక్క నుంచి వచ్చేవాడు సరైన వేసుకొని పోరా అబ్బాయి అంటున్నాడు. అంటే నాన్న అరే పిచ్చిపోకొని వారా తెంగిరా అని చెప్పిన. అంటే అనగా ఆడొచ్చి సైడ్కి వచ్చి మమ్మల్ని ఇద్దరు మస్తు కొట్టింది సార్. ఆడాడు పేషెంట్ వాళ్ళు మస్తు ఫుల్ ఇద్దరు ఉన్నారు, ఫుల్ ఆవిరి కొడుకులు తాగున్నారు, ఫుల్ తాగున్నారు. వాళ్ళు ఏం చర్యలు తీసుకోలే ఏమంటే ఏం చెప్తలేరు వాళ్ళు. ఎవరు వాళ్ళు మా దగ్గరికి రాలే, ఏం అడగలే మమ్మల్ని దగ్గరికి, ఏం సంబంధించలే వాళ్ళు. అలాగే పేషెంట్ చూస్తూ ఇగో పేషెంట్ ఉన్నారు. ఏమైందమ్మా? సార్ పాప ఉంది, హాస్పిటల్కి వెళ్ళి వస్తున్నాం సార్. కోటి హాస్పిటల్ నాగిల్కి వెళ్తున్నాం.